你就原諒𠊎這兜吧。我本為民啊，心意啦，天啊，無想以後，相冤啊，親啊。你啦，在前，來看啊，天啊，也不啦，你也錯。開心啊，天啊！ 山哦，地呀，地呀。分兩面，無辜村民數百千，村莊為民天可鑑啊！望求啊，仙人，天開呀，天啊！ 大仙，𠊎這兜對毋著咧，請大仙原諒𠊎這兜。 原諒啊！ 大仙啊！ 原諒𠊎這兜啊！ 任食啊，有情人，惡人捉來把生擒，山林毀壞毀禽靈，妾身之那痛啊，望見你呀。此擺，若毋係林姑娘，還有鍾公子感動了𠊎，𠊎絕對毋會於此善罷甘休。想本仙，乃是萬物念念所生，只要你兜好好善待山林萬物，這瘟病自然消失於緲貓之中啊！ 多謝大仙！ 多謝大仙！ 姑娘，你有膽量，也有慧根，本仙𠊎有意收你為徒，你可願意呢？你係不願意嗎？ 為師，係閒話，還有要事在身。等𠊎回稟女皇了後，必定拜在師父門下。啊，你毋使擔心，本仙𠊎雲遊四海，毋會干涉你原來个生活。來，送你錦囊，只愛你需要，本仙必會現身幫助於你。 既是如此，杏花在此，謝過師父。 多謝啊！ 謝大仙。 良善之心不能忘，大地之恩不可糟蹋。愛好好愛護環境，正能永續今日，切記，千萬記得啊！ 多謝 多謝大仙。啟稟五王陛下，3年一河，為安定天下，應該愛有定論了。 由你主持。 遵旨。這下就來將考試个題目來摎大自家講，聽來。當然个考題係，愛摎南山个婦人來接生，此懷孕婦女已經過生產期有數日了。 係呀，五王啊！這擺會考，這考題啊，𠊎个醫術堪稱奇哦，堪稱奇。難以生產成家事啊，妙手接生來去靈啊咿哦，去靈咿。 有影，這考題啊，這蠻有難度啊！何況又係細倈人接生，特別啊，係難上加難啊！ 著啊，母子平安，可見東燕國个代表醫術高超，應該愛打頭名啊！ 且慢，且慢！𠊎這个考題也無簡單。陽宅中土苦不堪哦那，皮膚潰爛三歲半，三歲半。係𠊎難言醫術高啊，醫好怪病人讚嘆，人讚嘆。 南燕國个代表，醫術也高超，恁樣看起來，乜應該打頭名啊！ 係啊，恁樣个醫術應該打頭名啊！𠊎正應該打頭名 ！𠊎正打頭名啊！𠊎正應該打頭名啊！ 打頭名啊！𠊎正應該打頭名！哎喲！ 呸！東燕摎南燕，醫術高明，難分上下，請王前來裁定啊！ 你兩人還有面皮在這金殿討封啊？ 五王个意思，𠊎 毋知啊。 係啊，吳王，這麼个意思啊？ 麼个意思？自家个所作所為，敢講就毋知嗎？臣家媳婦苦難言，奉求蒼天加開恩，分堂變成貴人獻，全家歡喜笑連連。無想到你竟然開口就愛錢，全家無奈人心變。既然人心全不見，枉費本王對你个建言。 𠊎，吳王殿下，有麼个證據？講𠊎拿錢呢？ 來人啊，將東西拿出來！ 哎，你兜做麼个？做麼个啊？哎，𠊎个錢，𠊎个錢，𠊎个錢啊！ 這300兩摎金釵，你仰般解釋？ 這係𠊎細姐嘛，分𠊎个私家錢啊！ 你這款人還有細姐啊？ 𠊎面貌像潘安，文采勝李白仙，外背對𠊎个細阿妹啊，還排了四個儕哦！ 你貌似潘安，文采還勝李白仙啊！你个面皮實在有罅賁啊！ 講話了又毋使本錢。 該𠊎來考你聯對。 哈？ 聽好，日對東，月對西，日夜生辰明時。 這， 遽遽對啊！ 過分𠊎想一下咧。 哼，𠊎對吧？子居幼，女居早，世間配定好人啊！ 哦，著，著！𠊎就想恁樣對啊！ 分明鬼話連篇，來人！ 哎呀！ 你人品無端正，起了貪念，就算技術高超，乜係妄言，本王決定取消你个資格，帶下去！ 毋好，毋好啊！放開！你，放開來！ 南燕國代表，你可知罪？ 吳王殿下，𠊎啊，行事坦蕩，將患者醫到好，不知犯了麼个罪啊？ 係啊！陛下，𠊎聽講，南燕國代表這擺表現當好，係毋係哪位有誤會啊？ 誤會？你竟然偷天換日，犧牲人命使用禁術，不可饒赦！我國嚴禁蠱兔術，竟然專醫他人苦，將病兔分乞食郎，中傷人命啊！豈可辜！ 殿下，殿下饒命啊！ 我國此下眾生平等，將佢押下！ 饒命！饒命啊！ 唯獨該牛頭山無半點消息，敢講係本王有做毋著，分上天激發我大燕百姓本王之罪呀！ 啟稟吾王，白燕靠山進殿。 且慢！牛頭山个瘟疫就吂有除，仰般做得分佢出來，還分佢來到金殿，殿前無事？ 慢！方長老，牛頭山个村民在林姑娘个醫治下，已經完全好了。 真經太好了，遽宣佢進殿。 宣林杏花、皮濤、張秋飛進殿。參見吾王。 平身。杏花姑娘，牛頭山个村民真經已經好了無？ 多謝吾王關心，牛頭山个瘟疫已經全部好了。 真經太好了！眾卿聽著，這擺3年一度个杏林醫術比賽，就由白燕國代表林杏花打頭名。 是，請吾王收回命旨。 你解救牛頭山个瘟疫，打頭名，實至名歸啊！ 啟稟吾王，解救牛頭山瘟疫个，非是𠊎。吾王啊！世間萬物有靈性，財產山林莫相欺。瘟疫病毒屍體上，盼望吾王能眷顧。 聽聞啊，此言暗示啊，了。多謝菟仙个指點，本王自會思量啊。 多謝女王陛下。 李姑娘，確實有俠女个風範，真經係長江後浪來推前浪，𠊎也這个前浪該退了啊！ 著著著！你這前浪啊，應該退到該沙灘上。 見笑啊！ 啊！ 啊！ 杏花姑娘，毋過自家安危，身歷危險，真經做到了醫者仁心。本王做得贈予你一個願望啊！ 多謝女王，民女不求榮華富貴，只希望摎女王陛下求得蘭玉冰川。 蘭玉冰川。啊，著了，早有聽聞杏花姑娘个孝心，本王贈予你，望你永安，祝你安康。 多謝女王大恩。 本王治國多年，這瘟疫分本王思慮良多，對生活摎環境之間，愛仰般處理正係盡好。人人都係為國為民，毋過立場無共樣。良善就存在每一個人个心中。本王愛你兜記得，千萬不可自私自利，以德之心不可忘，仁心待人永久長。